పన్ను ఉత్సవాన్ని ఇక్కడికి చూసేందుకు వస్తుంటారు. కొంతమందితో మాట్లాడే ప్రయత్నం చేద్దాం. చెప్పండి, ఎట్లా జరగబోతుంది సార్ బన్నీ ఉత్సవం? ఇది కేవలం సాంప్రదాయమే కానీ కర్రల సంబరం కాదు. దేవరగట్టు మాళాసహిత మల్లేశ్వర స్వామికి ఈ రోజు రాత్రి 9 గంటలకు ఇక్కడ నుంచి శ్రీ బంగారమ్మ దేవాలయం నందుకు చేరుకొని అమ్మవారికి మనమందరూ కుటుంబ సమేతంగా అన్నదమ్ముల వలె ఇప్పుడు కొద్దిసేపటి సమయం కిందట జమ్మి మంకాళమ్మకు నమస్కరించుకొని రావడం జరిగింది. అదేవిధంగా రాత్రి 8 గంటల నుండి మా గ్రామంలో ప్రతి ఒక్క ఇంటి నుండి ప్రతి ఒక్కరూ వెళ్తాము. అదేవిధంగా బహుపరక్ అనుకుంటూ కుటుంబ సమేతంగా అందరూ అన్నదమ్ముల వలె మంచి సంప్రదాయంగా ఎవరు ఎటువంటి గొడవలు లేకుండా సాంప్రదాయంతో ఈ యొక్క కర్రల సంబరాన్ని చేసుకోవడం జరుగుతుంది సార్. మనం చూడొచ్చు, ఇలాంటి కర్రలతోనే ఈ గ్రామాల ప్రజలు వేల సంఖ్యలో దేవరగట్టు ప్రాంగణానికి చేరుకుంటారు. మనం చూడ ఇక్కడ ఇనుప చువ్వలు ఇక్కడ ఉన్నాయి. అంటే వీరు కొట్టుకోవడానికి కాదు, కేవలం సంతోషం